ฟังดีๆ เป็นหยังคือเน้นย้ำแท้ คนเฮามันวางจิตผิด จิตที่วางไว้ผิดจะกลับมาทำร้ายเราอย่างคาดไม่ถึง คาดบ่ถึงตัวเอง เข้าใจว่าสร้างสิ่งนี้สิ่งนี้แล้วสิ จะให้ตัวเองร่ำรวย จะให้ตัวเองหายป่วย จะให้ตัวเองได้ยศถาบรรดาศักดิ์ ได้ลาภ ได้ยศ ได้สารพัด เข้าใจบ่ล่ะ เจ้าสร้างสิง เจ้าสร้างหยังก็แล้วแต่ เจ้ามีความเชื่อว่าสิ่งทั้งหลายเหล่านั้นคือสิ่งศักดิ์สิทธิ์ แม้กระทั่งสร้างพระพุทธรูป เข้าใจบ่ล่ะ แม้กระทั่งสร้างพระพุทธรูปเนี่ย หวังว่าพระพุทธรูปนั่นเป็นสิ่งศักดิ์สิทธิ์ แล้วจะดลบันดาลให้หายเจ็บหายปวดหายไข้ ให้ร่ำให้รวย นี่ก็ผิดอีก ไม่ใช่การทำบุญในพุทธศาสนา การทำบุญในพุทธศาสนานี่ คำว่าศาสนาแปลว่าหนทาง พุทธะแปลว่าผู้รู้เด้ หนทางของผู้รู้ธรรมชาติตามความเป็นจริงเด้ ผู้รู้ธรรมชาติคือสิ่งทั้งหลายทั้งปวงตามความเป็นจริง แต่ว่านี่เจ้ามาสร้างแล้ว เจ้าไม่ใช่สร้างตามผู้รู้ตามความเป็นจริง เจ้าสร้างด้วยความไม่รู้ จักบ่ล่ะ สร้างเพื่อเป็นสิ่งศักดิ์สิทธิ์ แล้วให้สิ่งศักดิ์สิทธิ์ เห็นบ่ เขาพากันไปขอหลวงพ่อทันใจ ขอหยังได้ ได้ก็รวย คนเบิดโลกนี่อยู่บ่ได้แน่ ถ้ามันได้จริงแม่นบ่ล่ะ ต่างประเทศมันฟังหยังบ่รู้ มันก็ต้องบอกกันได้ มันต้องมาขอ รวยทันใจบ่ นั่นนี่ นั่นแหละคือผิดทั้งหมด แล้วขึ้นอยู่กับเจตนาเฮาเด้อ ถ้าอยากฟังดีๆ ฟังให้เข้าใจ บัดนี้เฮาถวายอาหาร ข้าวน้ำ เฮาถวายแก่หมู่คณะสงฆ์ นี่เป็นสังฆทานเต็มที่ได้แล้ว แต่ว่าถ้านั้นไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสม ในความอยากได้ อยากดี อยากมี อยากเป็น ใดๆ ทั้งสิ้น และก็ขอให้อุทิศผลทานนั้นให้แด่บรรพบุรุษ หรือผู้ล่วงลับในปรโลกไปแล้ว มีมารดาบิดาเป็นต้น บุญนั้นจึงจะไป จึงจะถึง และก็ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แต่ว่าทานแล้วขอ บุญนั้นไม่ไป ก็ยังอยู่เหมือนเดิม เนี่ย ยังอยู่เหมือนเดิม จักว่าล่ะ เพราะว่าพวกเจ้าเอาตัณหาติดตังเอาไว้แล้ว เหนียว จักว่าเหนียว เฮ็ดอันนั้นเฮ็ดเพื่อแลกของ เฮ็ดจั่งใดมันสิไปหาผู้อื่นได้ บุญเป็นนามธรรม ใส่กระแสจิตแห่งความบริสุทธิ์ ในความบริสุทธิ์นี่คือ หวังให้เป็นประโยชน์ต่อผู้อื่น เข้าใจบ่นี่ หวัง เฮาทานสิ่งนี้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย กำลังแรงกาย ตลอดทั้งเครื่องอำนวยความสะดวกสบาย ค่ารถ ค่าน้ำมัน เครื่องอำนวยความสะดวกต่างๆ ให้แก่หมู่พระภิกษุสงฆ์ แต่ว่าเฮาไปขอนี่ มันสิตัดผลเลย มันสิตัดอานิสงส์ แต่เหมือนเดิม ได้เหมือนเดิม เข้าใจบ่ อันนี้ยังคงเป็นของเราเหมือนเดิม แต่ว่าไม่เป็นประโยชน์ต่อผู้อื่น เป็นเฉพาะตน นี่ มันเลยฟังธรรมบ่เข้าใจ เพราะว่ามันยังเห็นแก่ตัว เข้าใจบ่ล่ะ ยังบ่ขาดออกจากความเป็นเจ้าของเด้อ บ่ขาดออกจากความเป็นเจ้าของ เรียกว่าเอาของน้อยไปแลกของมาก แม่นบ่ล่ะ เอาเบิ่งสังเกตเจ้าของโลด ไผก็ดี ใส่ซอง 100 เอามาจบทั้งหัว สาธุ ไล่ไปบัดนี้ ขอให้พ้นทุกข์พ้นยากแน่เด้อ นี่ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 แน่ ให้เบิดหนี้เบิดสินเบิดเวรเบิดกรรม ไล่ไปเด้อบัดนี้ ขอให้ลูกผู้ข้าแคล้วคลาดปลอดภัย บุญรักษาเทวดาคุ้มครอง เกิดภพใดชาติใดอย่าให้ทุกข์อย่าให้ยาก ให้เป็นคนร่ำคนรวย ให้เป็นคนสวย ไปทางใดก็มีคนฮักคนหยังก็ว่าไปเด้ นั่นเห็นบ่นี่ เอาของน้อยไปแลกของมากบ่นั่น มันเลยบ่บริสุทธิ์ มันเลยบ่เป็นบุญลักษณะว่าจะมีอานิสงส์เป็นไปเพื่อความพ้นทุกข์ ทุกข์กว่าเก่า แม่นบ่ล่ะ เป็นหยังคือเน้นแต่ละมื้อ พยายามหาสิ่งที่มาอธิบายให้ทุกคนเข้าใจว่า ทานในคณะสงฆ์ ทานในหมู่สงฆ์ทั้งหลาย มันมีอานิสงส์มากมายมหาศาลแล้ว แต่ว่าตัวเองไปตัดมันเอง ตัดเพราะกิเลสตัณหาตัวเอง ตัดเพราะความโลภตนเอง ตัดเพราะความเห็นแก่ตัวของตัวเองนะ สิไปว่าหยังขนาดทานที่ถูกต้องตามนี่อยู่นี่ แต่ว่าเจ้าของตั้งจิตไว้ผิดเอง แม่นบ่ล่ะ ตั้งความหวังไว้ผิด หรือตั้งเจตนาไว้ผิดนะ ขนาดทานถูกต้อง ทานถูกต้องตามพุทธศาสนา มีอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ ตลอดทั้งเครื่องอำนวยความสะดวกสบายต่างๆ ค่ารถก็แม่น หรือให้เดินทาง ให้แก่ภิกษุสงฆ์องค์ใดองค์หนึ่ง หรือหมู่หนึ่งคณะหนึ่ง เดินทางไปตามที่ต่างๆ ตามจุดหมายที่เพิ่นนั่นแล้ว แต่ว่าเฮาไปขอนี่ เอิ้นว่าผิดเจตนาตามความเป็นจริง คือบ่ได้ความจริง เข้าใจบ่นี่ เจ้าสิบ่ได้รู้ความจริงของโลก เจ้าสิบ่ได้รู้ความจริงในสิ่งทั้งหลายทั้งปวง เจ้าสิบ่ได้ทำเพื่อสินำตนออกจากความเวียนว่ายตายเกิด เจ้าสิได้แต่ความหลง นั่นเลยเอิ้นว่าโดยอวิชชาคุมไว้ เอิ้นว่าปุญญาภิสังขาร บุญตกแต่ง นี่เห็นบ่ ไอ้ความดีนี่แหละ ไอ้ความดีนี่แหละ ตกแต่งเป็นไปต่างๆ นานาสารพัด เพราะตัวเองเจตนาผิด ก็ยังเวียนว่ายไปในดีอยู่ แต่ว่าเจ้าก็เกิดทุกข์คือเก่าหั่นนะ สิไปว่าหยังกับอาบุญ หรืออปุญญาภิสังขารนั่นเอง นั่นแหละ